క్వైట్ లేక్ అంటే బాగా హైట్లో ఉండే బ్రిడ్జ్ ఇది. అన్నిటికంటే హైట్లో ఉండే బ్రిడ్జ్లో పోతున్నాం మనం. శివకం అవుతుంది అట్లా మాల్ ఉండదు. నైట్ అయితే ఇంకా బాగుంటుంది వ్యూ. అది ఆడ జాబర్ స్టేడియం పెద్దది, క్వైట్ లేక్ ఇంటర్నేషనల్ స్టేడియం. ఫుట్బాల్ జరుగుతుంది అది చూడ. అది ఈ నుంచి ఆడికి అది ఈ 15 కిలోమీటర్లు ఉంటుంది. అది 10 కిలోమీటర్ ఏమో. దిగేసాం బాబోయ్, దిగేసాం. దూరం